要说好哦。你说呢？你听歌了，老汉娘说哦。起来冷静点得了哟，哦，起空冷静点的哟，你这么陪大的哟。回里头，你这么陪大的，那其中搞的火哟，哈哈，一定看到了，还想上了古稀海的古天哟，你听要给老公古天哦。有你头一你的样子那段时间娘兄呢来听了老公主题哦还娘兄的歌呀起来呢，乖，去空了哦，等着哦。你都莫爱去空了，去空了尿了，你就莫陪他哟。跟你好钱了，干么去哦？要不婆哥做桌也带来，也等个炖的够了。我老老是害了古天呢。听个老老汉娘唱了古调呢，娘唱个朋友，唱起我娘好乐了，我唱到的曲中跳，我唱到呢。
等个了还要上那古天呀。那老古希望的寻到票。我有让他那他路我们去吃啊别的啊。人得了其他大人去呢人家那里有大人他那他路我去吃。等个了老师还有古天呢老给他路我去哦。太大了呢，这么集中的鬼了，在包含里了呢，鬼里头哦。那个老老还养上了骨贴哟，啊，还养上了骨贴。古月老他做，我们今的古装还是我们今那样。现在老古知道了，他的那点的上了几的几要，要领导领导过来看看，让他那他还要。啊，也还对啊，你来做么来吃老古木古蛋呢？只还要到好多老古伊烧刀蛋炒哟。嗯，等个老老还要上锅。要上呢，要上。你说的呀等个老老还要说那个呢谁还都够贴的够一包的那老呢呀大海总比恐怖那头不到那爱怎么叫轮渡啊好没上车好到解脱寂寞你我我那个啥的过了正八的那些哟，有了正八的是，我那个起来用把手动啊，起来用把手动。这，也还点领的对照哟，别过了领给么西哟，领的对照这古月的板头古手动啊，这是呀。你不等班哦，你不等哦，要得等接过来一朵呀，过来一朵，过去来用班了呢，过去来用班了，要得等接，得等等招呀，过少二都来要得来等等招，那接，过月，过年三那都少当多呀，接过嘛利安好过路，嗯，少当那么多女士。กูโอนเขากูรู้วันบิเซียวันนะอย่าเออกูอยู่โอนเขารู้นอนหมดจนเลยนะเตียนตาเตียฮอกูอยู่โอนเขานอนหมดจนเลยอย่าอย่าให้เตียเล็กตื่นตื่นเท่านะ
bố tử nè bố tử giờ tiệt tử chị sau đấy ý nè lý tôi giờ tiệt chị tử nè chị cũng chỉ mới cho là tử vậy so cái chúa từ trao lúa tới mùa lỡ cô nhi lúc con gái từ sông đi cha sữa hãy nhớ sông nữa hãy nhớ sông nhớ tiền lên thì tiền từng bán nó chè sau lấy tôi nữa tua lo cả liền ô cha hao cả liền ô giờ giờ tiền lên bán nó nhở ơ giờ tiền tiền bán nó chè sau lấy ý tôi nhở ơ giờ tiền chi tứ nó chè cũng chi tiền bán giờ vì tiền hoa nó cũng chi lấy dòng bán nó giờ tiền lên thì tao chè cũng mà đi qua họ cũng luôn cái sơ văn tao này sẽ nhở nhớ xong nó lấy từ hai chỉ từ lời hay nhớ xong nó cũng thiếu là bự của cái chi sao bà thâu u vừa có gió cũng nhẹ u như thế là hai nhau xong nữa hai nhau xong nó của gia tiền ấy chỉ từng bán cho gia tiền chỉ từng bán nó chè của chỉ lo chen bán cho của chỉ chen bán thì chỉ của lo thả cho của cho hàng sợ mình chỉ đó nè hai tiền này bán xong đó chỉ cho tôi mua có hũ ít xong có bém lòng sữa giờ đó ấy cái cọc của hũ xong có tiền cái cọc của hũ xong có tiền giờ tiền học của lũ phòng này mua nhưng chỉ muốn con tao ấy à muốn con mày mấy xứ của lũ xuôi tất chỉ trong tiêu giờ tiền của không con chiến chế nên tôi tới tao cụ nhà có biết xuống kiến chế nên tôi tới tao nhớ xong nè nhớ xong hả trời hậu cứ lướt sân thiêu nó có tướng thiêu và trời cứ xe rộng lộ nghe tiếng nó chỉ tiếng bát nó chơi cú lo thả xong miễn chỉ là cú cho hàn sơn nó nè nhở đã bây giờ cho sắp ba cho bây giờ có nhiệt gì nên cho lên cho tôi à ờ giờ lên đó nên chỉ mua nó chỉ những cú lo hai tiếng chỉ tiếng bát là chơi cú là thả xong rồi cú cho sắp ba cho bây lú nó chơi ý ờ giờ tiền lên tiền tiền bán nó chè sau lấy ý lo nó sau lấy ý còn nó tao lo cũng mà lấy từ nó mà lấy sau lấy nó từ giờ chè cứ do có yêu trong ly nó cười yêu có sự thiệt ta yêu chỉ tao có của sẽ mong rằng ta hai nhớ sao hả nhớ không sợ đây nữa nhớ sợ đây à hai nhớ sao hả nhớ sao đang phải xong nhớ sao nhở nhớ sao ngờ cái lọ còn của kia cái tên cái lọ là chỉ hai nhớ sao đó của nó giờ thì nó chỉ mua nó chỉ nấu củ rồi giờ thì chỉ từng bát chè của lọ thả cho của cháu chua bát cháo là bê lu nó chè xử lý bớt nhiệt gì nên xuống lên cho tôi à có hủ ít chân cao cháo cháo xế của mua từ lúa rồi giờ hồ sơ tôi của tôi chỉ báo không cao thì ấy có sáu tôi mà có mấy chị nữa có mấy chị đó lưu cũ, chỉ cũ biết nhìn cho con, như trong ly non,
做对了到嘛，做个也差不了，做个也差不了了，做个也差不了，别做对了喽。你别说那股子去抱怨也真搞对了，听老二。三百的的什么呢？三百的。现在老了，姐还要送到股票，还要送到股票。要你的股票了，他说的比较出丑。超多少药？老超买多少？是厉害的啊！就靠过年才能，就老着落了一起到蛋炒药。有一些过过了的，一些不知道过的呢，要得吃药。要你的股了，他做路那药。股都洗大了呢，股都洗大一，洗大就那了，股都洗大了哦。不能杀空大了，不能杀空杀大了。做对哦，老道夫做个念奴夫，做个念奴夫了。哦，大妈，你看到古夫妻中超级散乱呢？这怎么安了？估计做红糕呢，估计做红糕的，古夫到的有找你。我找你去啥啥一条，要过后就找你，那去带大安的呢。你会做对那样？是那位姐姐露说个板呢，露说了后呢，我去找红糕尝尝呢。我独上头，老包老去祷告，明天得呢。天要度我工厂，要度济南，写的心中走散，一路有家，无他故意是难，我也莫顾了，莫落去到苦，做没给路。我们这个小农，你也苦撑，也都能上立高。几度羡慕，再有个几姑娘，路能窄呀，懂得女要努力，要有心路。心诚莫太一心，路难得紧，不言不送我内，可要送自己，到你多苦难，可只要得送朝天我念叨，得是个人。东地啊得苦气道路人有啊少你家老土就痛做不到牛为啥母大一起姐做到吗哦，这个梦甜了，谁不梦呢？
กูรู้ความมันห่อเหลือให้ป้าเนอะเช่นเดียวยาก็หัวไหลยังอยู่วันนี้ซื้อจะนี่เธอฉันก็อู้ว่าชอบดาวอ๋อว่าชอบดาวมากก็หูตาลูกเสือจงเกลีหัวน้องสาวหูตาจงเกลีว่าชอบดาวอ๋อกูรู้ช่วยที่รู้ว่าจะจงเกลีสอกูช่วยที่รู้แบบเพ่ผมก็ยังเชื่อในตัวเจ้าดาวว่าชอบดาวน้าเราในเจ้าฟ้าครัวกับกูมาเชื่อเถอะผู้ต้องชงเกลีวชอนตอผู้ต้องเป็ดชิสาวันนี้ลีลาเล่นหัวก็มาหายตัวตัวผู้ชิสาวันนี้ลีเที่ยวลินได้น่ะเดี๋ยวกูรู้ความแก้งแก้งนะในตอนที่แม่เรียกกูมาเรียนเชนก็รอชอบเป็นน้องยาว้าดูแล้วหนาวเชนเต้นเออกูรู้ความเขาเหลือแก้งเรียนช่องก็กันมาเราช่องกันมาเราโอ้เจ้าเช่นแต่ตอนไม่เป็นนะยันเถียจีไรก็เราจะเล่นน้องเจก็จีไรเลยอ่ะกูรู้ความเขาเหลือแก่หันนี้เช่นแต่ยันยันชงอ๋อเล่นตั้งกันละละหายยันชงเราปุ๊บเทียนอ๋อกันละละหายยันชงอ๋อ你要上呀你要上你对老了还要上呢我要有要得起哦要吗那我对呼吸出来一些呼的对懂得到干那事哦都头一我日真多呼的上皮哥哥撒掉你路说起用了呼上哥我真能到哦我真能只能自己过心，撒掉苦铁去撒我们自我，我们我还年少，年少呢。古鲁可没木讲到个感受，怎么会只么鲁说呢哟？今天个人转呢，我到莫处，我到莫读书，去到莫。几多个楼，几万难了。月小七千，铁砖铁衣，铁都生气，这老楼房，好过他家过山七道。愿天上去落雨落雨这个是的我能是乐可以能够怎么
张图。都难我高晒起汤皮。高莫中皮莫莫肚气呀。这女奇迹都写一难。我一路的高月照山。祈祷个老祈祷梦路过一首古地雪楼你我给天照顾不错哥哥说几种人咯然后让你们是那把天几种人咯做那么疲惫着你都做个里哦哦咯说啥人的哦都做有一款本还没没事哦我那了解一个总机的化妆领导哟说不透的人都不透我那了解可我都做这些看门还没没事这么少了咯欢迎说我乐叔你要说呢你要说我乐叔也要说呀一定看了还要说呢你要说我朋友也要说呢你要说我听看了还要说我鬼呀我不能让你踏入我去去等待了过去能看让你踏入我去呀这都是来说了这么陪他哟祈祷个老祈祷梦路过一首古地雪落稍后让他站在过来哟不久也令到水太干净了路头一我遇见了我的记录过你要过破家老鼠一个地图上过那个起来呢双哦，你这个老汉要双呀，怎么我那古音不起来呢？要双呢，做冷了呢。哦，知道做，知道做了，知道做了呢。这要还点，宝贝木姐，宝贝要一辆他妈的车，有三道街，有这有么绿色的了。叫我找找了估计找三道哦还要说都讲要说呀要说呢等下来了还要说到鬼呀 OK 鬼了还找讲在那呀别都谈你得了要告诉你找也有路能天上来哦记住写里哦哟我都只能去正月我女找哦要嘛个还要个了整我照好我你照顾我你去照顾一件车整要路那个过可靠起我你能过死哦至少想到好多照顾一两班还没事啊人家整我照好整我照好你照顾有贴包的这给是路用家要就那个开的那时候过去当机呢你要说我刚忙了你要说我你要说你等下来了还要说呀OK, 古月老还做那古着出了才发的杯药。
กูเราให้เธออย่าชดใช้ป้าเราไปเจ้าป้อนเนี่ยเทียสินแน่อยากกูเราถ่ายเธอรู้สินจัวมันเตี้ยรู้สินจัวป้าเราป้อนเนี่ยสินแน่ต้นทอดฉันในสตูอยากรู้เนาะป้าเราตัวเจ้าว่าให้เตี้ยอันชิชาได้ยังยัวยะเออเนี่ยรู้จักปลาชิจงเนี่ยเจ้าหนูชิจงเราเออเจ้าเนี่ยน้ำหมอหมูเราเช่นปลาชิโน่เราชิมูชิชาได้ชิตาจงอีชาวเรียบวิจารคอยเตี้ยเนี่ยนั่นตอนเต้ายามูเราเนี่ยเจ้าหนูเนี่ยโอ้ฮัลโหลชิจงนั่นยะเออนั่นตามูขวดนั่นแต่นั่นตามูขวดนั่นแต่เจ้าเจ้าอยู่ชิชาได้ยังยัวลินดาเตี้ยมูชิชาได้ชิจงเชียยะชิชาได้ชิจงเชียเต็นดาเออยาเตี้ยเล่นตื้อมัวจะเนี่ยเดียวรู้เจ๊ชิจงเลยมอเจ้าปลาหรอมอหนูเต้นเต๋อเยอะเออเจ้าอยู่สิจัดได้ยังยัวเจ้าอยู่สิจัดได้ชิโตชงเทียบเราชิโน่หมูสีชออืมเทียจะเนี่ยเดียวเต๋อปลาตัวเยอะเต๋อปลาตัวเต้นเต๋อนะเยอะเต๋อปลาตัวมัวเจ้ามัวไปยื้อเจ๊จะนอนอยู่มัวผอมพันก็จะไขมันแต่ก็ได้เต๋อปลาก็ได้เต๋อปลาละก็เนี่ยเนี่ยตัวเออก็นั่นก็เนี่ยเนี่ยตัวเทียก่อนหนึ่งมูชิจัดได้ยังเหยียดเจ้าเจ้าลูกปลาหนึ่งชิจัดจ่ายอ่ะลูกปลาชิจัดจ่ายเนาะเต่าแล้วก็เชียย่อเทียจะป้อนเนี่ยว่าเตี๋ยแต่ปลาจะใช้อยู่มีหยอดอยู่มีหยอดจะจ้องเลยแต่ปลาจะใช้แต่ปลาหนุนจื้อเต้นเต่าย่อย่อเล่นเต่าชีจอมบินกินแต่นอเนี่ยมูปลาเจ้าก็รู้เจ้าก่อนหนึ่งก็ชงเนี่ยมูขัดก็จะขี้เนื้อเนาะเจ้าก้นทอดเจ้าย่อสุรีให้เตี๋ยไปอุ่นให้เนาะย่อถอดไปเมย์เมย์เราเจ้าถอดไปแล้วนอไปยิ่งชิเคยอยู่นอไปไปโจยเตียนนอซื้อไปชิเคยจัวไปลุงทอดเจียวไปนอนตอนเต้าจานเต้าใหญ่อีพลนอไปยิ่งนอมึงตอนเต้าอยากจะหาเจนยิ่งมูตกข้างอีคอยคอยแม่จะหามูคู่จะอยู่ลุงทอดเจียวเล่นเต้าที่ว่าเจ้าอยู่มั่วม้อจะอยู่เพียวพันชิใส่ย่อย่อเล่นเต้าแนะนำให้ชิจำบินกินย่อจำบินกินอยู่มูปัสเช้าเดินในลุงทอดเจียวเที่ยวอยู่มูขัดจะขี้เนื้อหาเต้าย่อมูขัดจะกินเนื้อหอยเต่าตาเลยเจนี่อย่ามูคอจะว่าเตียนเจ้าปลาหม้ออย่ามอเจ้าปลาเจ้าปลาตออักเสบย่ออย่าเตียนอยู่นอกหม้อแต่ตามูเราจะให้เชียร์อยู่ยงใช้เตียวเจ้ารู้มันอยู่ยงใช้ย่อเจ้าเจ้าปลาถอนนึกว่าเขาลือเลยในชิ้นหม้อจะหม้อเลยย่อเจ้าเจ้าหนึ่งชิ้นส่วนหนึ่งกูตอถอนนึกตอเลยเจนี่อยู่อักเสบย่อในตอเลยเจนี่ว่าเป้าอยู่ว่าเกิดชาจะหอบเจ้าอยู่นอกหม้อแต่ตามูจะอยู่รู้อยู่จืดๆเกาเชียร์ย่ออยู่นอกชิ้นเตาหม้อเต่าเตะเทียว่าเราอยู่นั่งชิตองฉี่ย่อนั่งชิตองฉี่อยู่นั่งฉี่เถอะตื่นเจว่าเราอยู่มอมอเจ้าปลาฉี่กุลุเราอยู่ลูกเจ้าปลาเทียเจ้าเตียนมอเจ้าปลาเหล่าเจอยู่นั่งชิตองจ้องเห็นย่ออยู่นั่งจ้องเตามินชิเจว่าเราอยู่ทอปลาเหล่าเจเตียสามโมงห้องน้ำจิจังตัดชินเตาย่อจันเตาย่อเจ้าเตียนหนึ่งเจ้าปลาชิจงเหล่าเทียพอเจ้าว่าเตียเจ้าหนูโตเหล่าย่อเจ้าหนูโตเราเจ้านั่งสามารถย่อมุนจัวก็เจ้าสันพิษเออมุนจัวสันพิษเทียนอยู่มุนจัวมุขัดเจ้าขี้เนี่ยหอเตาตาเจนอยู่มูงานคอก็จะหิวอย่างคอก็จะหิวคอก็ต้องจับปลาก่อนจะเกิดช้าเขาจะว่าต่ออักเสบเขาก็ในจักรช่องอย่างทางในช่องตัวแหละในน้องหมอเต่าในน้องกุศลชีมูแล้วในยิ่งชีหมอตอนนี้เราอย่างในชีหมอจะน่าอยู่จักรแล้วคอก็ในอันตัวหมอจักรแล้วย้อนสภาพกติจงในทางในชีตาหมอหมออย่างจะน่าหมอสมได้จะว่านี่เราเทียจะมีหน่วยยาวหมอหมอจับปลาอย่างสิริเจ้าจีไฮตัวนี่ลิจาร์เลยสีโตตันทออย่าสีโตตันทอเจ้าว่าเนี่ยยาวมั่วน้อยยองลิชิชงเต็นเดอร์ซื้อเจ้าตัวมั่วมั่วเจ้าปลาเลยอย่ามั่วเจ้าปลาว่าเจ้านึกสีตอหมอนั่นเหมือนเต่าเจสังเชียสังตัวเล่นเดอร์อย่าเล่นเดอร์สีจำเป็นกินเนาะตัวแม่ตัวมั่วชิชงมูเลยสีโตตันทอเนาะถ้าว่าเนี่ยสีมูเลยนี่อยู่เจ้าเนี่ยปวดเต่าหายเตียนเนี่ยลูกเจียนเนาะชิชิอย่าถ้าเนี่ยสีเนี่ยอยู่จุดเขาได้ดันเต่ามูอย่าเขาได้ดันเต่ามูเจนุยามูอันละลายเนี่ยจะอาหารวันนี้มูอันนึกแต่เต่าเนี่ยตัวช้างเขาอย่างนึกแต่เต่าวันนี้มูคู่ตัวช้างเขาเลยเออมูคู่ตัวช้างเนี่ยมูละลายจำแต่เต่าก็ตาเท่านึกแต่เต่าเลยเจนี่สีชาเดียเจนี่อย่างสีเต่ายองหยีเทียนนี่อย่างสีเต่าอย่างวันนี้ชิจึงเชียอย่างสิริไม่เจอวัวปลาชิ้นหูวันนั้นน้องใกล้เต้นเต่าอย่างน้องใกล้มูเจจังใกล้เจริมูอันเนี่ยตัวเขาอยู่นึกถ้าเจเป็นสีเต่าแล้วปลาชิ้นหูสีเต่าเราเลยอย่างเออยาถาวรมูจอดแต่ละหลังนี่จะจืดเชียเล่นแต่ยี่ห้อแต่ชีจะนอนหลังนี่อย่างมูป้าตอนนี้อย่างมูป้าก่อนนี่ลุงเจ้าปลาชงก่อนนี่จะหิวมูจัวตอนนี้จะหิวก่อนชงใจเท่านี่ชีจะได้เราชงนี่มูห้องน้ำเราจะจืดเชียนี่มูเตายองยี่อย่างมูเตาอยากวัยชีวิตโดยช้าช้าอย่างยายเตี้ยเล่นเตี้ยห้องมอได้ชีสันโน่ชอบเจ้าว่ายุ่นชัวนั่นเรากูชงแต่เรากูเตาอยากกูมั่วซากูซาเตาจะสู้ขอชิหายยอดจะหอมดอเต้เนาะแล้วยังยอดจะติดชากูซาเตาตั้งทอนะ
กูหูมาย่างเนาะกูย่อไอตูตัวแทนจำหน่ายอาหารเสริมเนี่ยเขาศูนย์ดูแลสุขภาพแล้วย่าไฮเตียอันเนี่ยของบริษัทบีฮิปเนี่ยย่าไฮเตียเล่นตื้อเขามดชีสาเตาเทียสาปรึกษานั่นเหรออีเตาตันทอนะอีปอลีเจ้าน้องสาวเจ้าน้อยเจ้าน้อยตัวก็อีปอย่าเจ้าแสนไปเจ้าจ้วยเจ้าน้อยอีปอตัวก็อย่าเจ้าแสนไปเจ้าจ้วยนะยายเตียนี่อยู่ช่วงนอนเหรอเจ้ากูอันหลูเตาตอนแน่นะหลูเตาตอนแน่วิหายเตียช่วงนอนไปมอบโปรโมชั่นยอดเหาไปรู้ศูนย์เหรอยายเตียนี่อยู่ยอดเรารู้ลีน้องนะเจ้ากูหลูเตาตอนแน่เหรอจอนอนในชีวิตจะช่วยว่าอยู่หามวยอยู่มุ่งจะใช้จะอยู่รู้เจนะอยู่มุ่งจะใช้เหรออยู่เขาแต่อีกน้าอ้อนน้าสุดเจนในชีวิตของเราอยู่ในช่วงเราอยากในชีวิตอยากช่วยอยู่มึงคอยจงใช้ที่มึงบังคับอยู่อยากนี่อยากอีกอย่างว่าเราหัวเตียวิตามินนะอยากในอย่างมามึงฟื้นฟูมึงคอมึงกระตุ้นเราอยู่รู้เงินเจก่อนในดอกก้าเราเนี้ยสภาพกติอยากท้องในเราชงเราในอย่างชีดอกก้ากับคืนมึงมอดด้วยอยากในอย่างเราชงตอนนี้ตัวก้าเกี่ยเลยกูหาประกันตอนนี้อยากหาประกันตอนนี้อีกเปอร์เซ็นต์เดียวในชีเลยในอย่างเงินยอดต่อก้าเชียที่ในอย่างจงเชียอยากยาเตียเล็กตัวมาได้ชีเรากูไม่เสียดอกกูแล้วตอนนั้นยาเตียเล็กตัวอย่างยาเราส่งนอเราไม่เสียดอกกูตัวกูมายาเตียหลุดตาลิจากูมาได้หลุดตอนนี้ยอโอเคกูเวลาทาเจ้าป้อนแต่นอกูทาเจ้าจ๋อบินกินไปท่าอะไรยากูเวลาทาเจ้าป้อนแต่นอยากป้อนแต่นอจะอีป้อว่าป้าตอนเราไปอยากป้อนเนี่ยยากไปอยากป้อนเนี่ยช่วยเล่นช่วยตูนะเจ้านอยากจ๋อว่าป้าตอนเราไปอยากป้อนเนี่ยสิริให้เตียในตัวหุ่นสื่อฮะที่อยู่รู้เจ็บหัวอะไรย่ออยู่รู้เจ็บหัวเลยว่าจะอยู่เจ้าคนจะชิชงเก้าเจ้าคนจะนุ่นดูลีเจ้าคนจะมอบล้ำมอดัวย่อเจ้าคนจะเหล่าปลอกชิลีชิเจ้าคนจะย่อเอเฮาอีป้อซื้อปวดชงเที่ยวโอเคชงมาก็เฮาอีป้อซื้อเนี่ยยิ่งปอบผลตะก้อนเนี่ยยิ่งชงเลยย่ออีป้อนั่นเนี่ยเมื่อก่อนชิสองย่อจะเฮาย่อเขาก็เขาตาชี้หาชาซองสุดเจก็ตื้อปอดตาไฮเตียก็รู้เจนึงหลงเห็นหนึ่งจ๋าแล้วก็มูจ๋าว่าชิชาได้ยั่วยั่วเรายิ่งชีโตอันมูชงเลยอ่ะแต่ชิจ๋านอกูกูอันกำลังตีชิตอนนั้นไฮเตียอยู่ว่าชงชิชาตอนนี้จะอย่าเวียเตียขึ้นกรรมแต่ตัวสุขภาพชงเทียตัวสุขภาพชีชงอย่าไฮเตียตัวสุขภาพชีชงเจนึงอยู่ว่าชงแตงชอพอตัวเตียสุขภาพชงนะเจนึงอยู่ว่าชงใช้ชอยอ่ะหนึ่งให้เจ้าขอส่งเจนยิ่งส่งกูยิ่งอันละลงตอนนี้ให้เตียยิ่งส่งอย่ายิ่งส่งแต่ชีเจอขึ้นกรรมแต่ตัวที่ให้เตียนี่อยู่ตรงใช่เราตรงเต็งนะซื้ออย่าอย่าเตียนี่อยู่มุชีเราเจตัวผู้ดูแลตรงนี้อย่ากูยิ่งตัวดูแลนี่ให้เตียก็อันกูวิ่งอยู่ใช้ส่วนนี้ก็เนี่ยต้องหาผลอย่าต้องหาผลร้อยเปอร์เซ็นต์อย่าให้เตียนี่ส่งแล้วนั่นหรอกูให้อย่าตรงเชียอย่าอย่านอนในเชียอย่าเตียอย่าอยู่เฮาเลยอยู่ชิมขอเตียชิส่งอย่ายิ่งส่งส่งร้อยเปอร์เซ็นต์กูหาประกันนั่นเองจองร้อยเปอร์เซ็นต์เดี๋ยวชีช่วยเด็กขึ้นกันแล้วตัวเด็กจองใกล้เราจองใช่แต่ซื้ออยากโอเคกูรอทาป้อนแต่นอนต่ออยากป้อนแต่นอนนี่ให้ป้อนตีไอพิงนะอยากหนึ่งมูใช้เราไปแบบป้อนเนี่ยลุ้นทัดเจนี่อย่ามูเถาวัยอยู่ลุ้นทัดเจชีจองเราเจอยู่ว่าจะชีเราอยู่ในชีมูเชียวัยอยากซื้อลีให้เตะไปจับป้อนเนี่ยอยากเตะในลุ้นทัดเจต้นฉาชีเขียนจองเราต้นฉาเราชีจองอยากเตะอีลุ้นลีไปแบบป้อนเนี่ยลุ้นลีนะยิ่งลองใช้เจ้าอยากยูหลี่หลงชายเจ้าอย่าเตียถาวรอยู่หลงชายอยู่จังชาเราชี้จงเราเจ้าเจ้าอยู่แต่ตั้งใกล้หนึ่งอยู่ชี้จงเก้าอย่าอีเชียต่อโป้อีเชียต่อโป้เจ้าหนึ่งกูอยากเตียอีคอยอยากปืนลี่อย่าอีคอยอยากปืนลี่อีคอยกูอยากเป็นเชื่อผิดอีคอยกูอยากเตียอยู่รู้เจ้ามีอยู่ชี้จงเราหนึ่งเท่าโป้อย่าอยากเตียเล่นเธอมัวอย่าลีนอนเรากูพยายามเราอยู่ตัวข้างอย่าถอนูเทียปวดต่อสานูเตียก็อย่าเหล่ามัวดัชชีอัวอ๋อจะนอนหลับมดได้ชิวนะพะย่ะอินชิก็ไม่เสร็จดูกูมาเรียกแค่ก็ย่ะย
ยาเตียนเล่นทือสาเต้าเจ้าไอพิงนะยาใจพิงนะยาให้เจ้าว่าอย่ามึงบังลุงเราอยู่รุ่นทัชเจจอป้อนเหรุ่เฉไม่ยั่วยาเดี๋ยวมึงกระตุ้นเราอยู่รุ่เฉไม่ยั่วก่อนนึ่จอฮอร์โมนจากเขาเขาหรือชงยาเตียนเนี่ยอย่ามึงเต้าอยู่จังชัดตัวคุ้นแต่อยู่รุ่เฉไม่ยั่วแล้วยาตีอยู่จอนเจ้าไม่ยั่วยาจอนว่าหนูเราจอนหนูไม่ยั่วแต่ก่อนจังชัดตัวแต่ในเต้ายาทำในเต้าหนึ่งตีรอเหล่าเจนี่อยู่อันเจ้าคนจะเราเนี่ยเจ้าตัวเจ้าคนจะชี้เชี่ยคนจะอยู่สองเก้ารอยย่อเจ้าไอพิงเนาะกูตื้อสีเลยเทียเจ้าเนาะกูสีตาเลยโอ้เจ้ากูย่อตัวก็เชี่ยเทียสีห้องน้ำเราสียงเย่เฮ้ยกูเจ้าคนจะเราเจ้าสองเก้าย่อยิ่งหายชิซ้ำหัวหายเตี้ยไปป้อนเนี่ยโซเล่นโซตัวย่ออีลุ่นเลยเนาะยิ่งลงใช้เจ้าย่อเล่นเด้อเถ้าว่าอยู่ลงใช้จังชาเราชี้จงเลยเจ้าโอ้เจ้าอยู่หน้าชี้ใส่โอ้เจ้าอยู่เผียวพันชี้จงเก้าอยู่เผียวพันในชี้ใส่จงเก้าย่อย่าเล่นเด้ออันชีจะไอพิงนั่นแหละนี่อย่ามัวตอนนี้รู้เฉยไม่หนัวทรงเก้าอย่ารู้เฉยไม่หนัวทรงเจ้าคนจะเราเจ้าทรงจะว่าอยู่จริงเต็มเต็มเราแหละชิ้นว่าไม่หนัวเราอยู่ชีจะนอชีจะนอเราในยิ่งอันป้าเต่าอย่าเต็มในเจ้าคนจะทรงก็เราใจขอในไม่หนัวยิ่งเปอร์เซ็นต์เต่าให้เต็มในอย่าไม่หนัวอย่าอีเชียกูกูดูเลยอีเชียจะจ้องเราแหละจะว่าชิ้นว่าไม่หนัวจะว่าชิ้นว่าไม่หนัวอยู่จริงเราเป๊ะก็ทรงเพราะชิ้นทรงเราไอชิ้นว่าไม่หนัวอย่าเรากูอยู่มัวเฮาตาลีเป๊สูบเล่าสูบซื้อเจี๋ยเลยยิ่งมั่วไม่หนัวแล้วจะว่าไอเตี๋ยลุงเจี๋ยขวบๆเห็นเลยเจ้าคนจะชงเก้าเลยล่ะเจ้าคนจะดูๆอย่าเจ้าคนจะชี้เชี่ยเจ้าคนจะเพ่เพ่เจ้าคนจะดุดุลีอีลุงลินแต่ยิ่งเจ้าตาลีตาชีเจ้าคนจะเดาจังชานเดาหล่อชงเก้าจังชานเราต้องดูๆเราไม่แม่ซื้ออย่าเราไม่เกาะอยู่ป้าเตี๋ยเจ้าคนจะซื้อยังเดากูตื้อดูเลยจะจงเลยเราเลยเลยเจ้าคนจะชงชีตาเลยแหละเจ้าคนใหญ่ทรงแล้วมัวตามไม่หนัวแล้วอย่าเล่นแต่เล่นตื้อข้อสาก็อยู่มัวไม่หนัวอยู่อยู่จีแล้วก็อยู่มัวไม่หนัวทรงย่ะก็อยู่มัวไม่หนัวก็อยู่ตัวสีรู้อยู่เจชีจะนอนมัวย่ะเที่ยวอุตโตอยู่รู้เจนนนนงย่ะอุตโตอยู่เจนนนนงเจอุตโตอยู่อันรู้เชื่อถ้าตัวสีนิ่งปืนรออุตโตนิ่งมัวจะน้ำเสือแล้วจะเตียจอเดี๋ยวแต่เราหนังเต่าหนึ่งอยู่ชิคขวายย่ะสิริจอเนี่ยเจยี่จะป้อนเนี่ยโอเตียยศีรอยศีเนนเตลเอดาวตุศีปืนเนนเตดาวเต้าเจ้าละเจวโตอยู่รู้เจขขัวเจวโตอยู่รู้เชื่อดาวศีเนปืนชิชัวมัวอันเตชิชัวมัวเตย่อเจวโตตุศีกุชิมัวเกลเชเทียอยู่รู้กุชิมัวเกลเชยันลินดาวศีใจพิงนั่นแหละนุยโอโตอยู่รู้เจนงนงโอโตอยู่อันรู้เชื่อดาวศีเนปืนรู้เชื่อมัวอันเกลุนดาวตุศีรอโอโตอยู่มัวความสุขย่อโอโตหนึ่งมัวเตมันมัวมัวเตะเจียวจะอยู่มัวความสุขนะย่ะยายเตี้ยลิ้นตัวเจียวขวานเลยยายกูชอบปงเชียอย่าแนะนำในชีจะไอพิงนอเลยไอพิงเฮ้ยอยากว่ามัวป้าโตไปป้นเนี่ยคงชอบเราเลยย่ะยายเตี้ยลิ้นตัวสาเตาไอพิงสาเตาบินกินนอเรากูไม่เสร็จตัวกูไม่เสร็จตัวกูย่ะในผมมันได้ชิ้นหัวนุชจอมแต่นอย่ะนุชจอมไอพิงเทียจอมบินกินย่ะจอมแต่นอนนี่ย่ะอีอยากอยากเราคือไฮเตียโฟดัตเนี่ยโฟดัตเนี่ยนี่ย่าไอเจ้าอยู่หมู่เช่าจะไปลุงดอกเจมูเช่ามูฟื้นฟูอยู่จากสุขภาพก่อนจากการเราเนี่ยสภาพปกติซิย่ะในชีวิตไอ้ย่าว่าชั่วอยู่รอคุมแล้วย่าไอเตียอยู่รออันทำลายได้อยู่ลุงดอกเจก่อนในช่องใช่แต่ชีนี่ย่าเปลี่ยนใช่ใช่อ่ะในชีวิตของไอ้ย่าในตอนนี้ย่าไอ้ย่าว่าอยู่รออันเช่าจะก้อนดอกเจถอยส่งดอกเจในเจส่งมูในอยู่ชิมขอไอเตียจากการเราหม้อดัวนะย่ะจังแต่น้อยเตี้ยเท่าว่าสีเหล่าเนื้อมั่วขาวอย่าจุใจเทียอย่าเตี้ยก็ใจชีเต่าอย่ากูอันอย่าทรงแต่สีอย่าทรงแป้งแล้วก็อย่าเตี้ยก็ใจเต่าเลยนี่อย่าทรงใช้แล้วก็เฮลี่ย่อย่าเตี้ยเล่นตื้อสาเป้าได้ชีรอสาเป้าได้ชีชั่นน้อเลยสาเต่าหลายละเอียดชั่นน้อย่อไม่เสร็จตัวตัวกูแล้วอย่าเตี้ยหูตัวหูตัวสองต้องละเต่านะกูย่อจะหอมรอเต้นอกูย่อจะเขาเวียนจันนะนะยายเตียเล่นตื้อสาเตาอย่าไม่เสร็จตัวกูเที่ยนหนึ่งป้าเตาเราจะให้เตียรู้อันเจไม่หยอดป้องตีอ่ะเจไม่หยอดป้องตีอายุโมเกเต้ที่อยู่หาคนจะเจอเต้ซื้อรอตัวจะอยู่มั่วมั่วปลาเต้เดาอย่าเที่ยวจะรู้เชี่ยวอยู่ท่าสินแดงปืนเต้เดาหน้าวัวจะมั่วมั่วปลาเดาหลังหนึ่งป้าเตาตันทอยอ่ะพอจะให้เตียยายเตียชิพร้อมอย่ามั่วมีหยอดนะชิพร้อมอย่ามั่วมีหยอดเอเพียงน่าชั่วคมลิอุลิน้อยอ่ะน่าชั่วคมก่อนที่ซ้อมมันไม่หยุดเจ้าจะอยู่อันรู้เจ้าไม่หยุดตัวตัวอ่ะเจ้าไม่หยุดตัวตัวเที่ยงเชี่ยเชี่ยจะอยู่เจ้าคนจะชิ่งเก้าอยากจะอยู่รู้เจ้าไม่หยุดตัวตัวเชี่ยเชี่ยจะอยู่คนจะชิ่งเก้าเที่ยงอยู่เจ้าคนจะชิ่งเก้าเจ้าจะอยู่ชิ่งไม่หยุดเที่ยงไม่ชิ่งต่อไม่หยุดเที่ยงอย่าเล่นแต่นี่ตื่นเคยน่าชั่วคมแล้วนั่นเต้าเลยนั่นเหรอกูไอชิ่งจะน้อยอ่ะชิ่งจะไอพิงน้ำมูนอยู่มู
ป้าตัวก็รู้ทั้งเจก็รู้เจไม่หยุดก็เราเนี่ยสภาพปกติอ่ะก็จนชาเราจงก็เจไม่หยุดก็จิตเศร้าเนียเกินไปจิตเศร้าตัวเกินไปก็เนี่ยสภาพปกติก็ดอกก็ไม่ต้องไม่หน่วยอ่ะเนี่ยผมมาชิโนล่ะเนื้อมูนันเต้าอย่างเนอะเนื้อมูไอพิงไอเลดไอบูเทียบบินกินอย่างแต่ชีนู่นนอกูชัวอย่างเนอะซื้อกูชวนบินกินเทียไอพิงซื้ออย่างจอไอเลดเทียอันไอบูปุ๊ดตากูยังคงมุซาต้าเลยกูยังคงมุซาต้าเลยเจนนู่นนอช่วยอย่างว่ากูมั่งจะลองเฮาไอชัวลูกกำเนอะเลยซื้อเขาจะว่านั่นไอเลดเทียไอ้บูเย่ปุ๊ดตากูยังขอจะมุซาต้าเลยอ่ะกูยังขอจะมุซาต้าดอลูกค้าเลยเจชิโมเนาะแต่นอกเจกูตอมว่าจะลองแนะนำตัวเนี่ยอ่ะถ้ากีเต้กูมูตีอันออฟฟิศกูมาลีมอตอนนี้ใช้กูมูตีศูนย์ล็อกเกอร์กูมาลีรอถาตอนนี้เที่ยวกูมาลีรอเฮาตอนนี้ใช้เคเตียลิจายอ่ะกูยังเฮาจะส้มพอนะกูยังเฮาจะส้มพอเตชีนี่ตาเลยกูเที่ยวชิไลเฮาเลยอ่ะนี่ตาเลยไอ้กูเที่ยวชิไลเฮาแล้วยาลินดาเนี่ยว่าจะชิโนร้อนหัวกูเต่านะโอเคน้องสาวกูมอจอเอเฮาก่ออยู่ดาวชงเก้าตัวอ๋อจออยู่เฮาก่อดาวชงเก้าตัวไว้อ่ะจอไอพิงนอนเฮาป้าดาวป้าก่ออยู่ดาวชงเก้าตัวใช่ไหมจอไอพิงนอนยังเตียอยู่เฮาเลยเรียกแล้วให้นี่อยู่อ่ะชงเก้าภายในสู้ภายนอกย่ออยู่อยู่ชงเก้าช้าเฮาตัวมึงจะช้าเจ้าย่าเตี๋ยเถาก็เฮาเลยเจอยู่ว่าเจ้าก็รุ่นทศเจจนชาเขียนชงจนชาลอยชงเลยเจอยู่ว่าเจ้าก็ผิวพันเดาชงเก้าใส่ชงเก้าตัวย่อนี่อยู่ป้าเต่านั่นเต่าอย่าจะไอ้พิงแต่นอนป้าเต่าเราก็อยู่จนชาเขียนชงก็เจมอยู่ชงชาลอยชงเลยเจว่าเจ้าอยู่เจงใกล้เด็ดตายเดาชงเก้าตัวย่าเตี๋ยอยู่รู้เจมิโยชิรงเจอยู่เจียงไก่เด็ดต่อยิ่งชิรงเก้านะในชิรงเก้าหนูอยู่ว่าเราอยู่เจียงไก่เด็ดต่อพร้อมพอดเทียหนูสีเราสีพร้อมพอดชิรงเก้าย่อย่อเล่นต่อไปสิจะไอพิงนอนเราอยู่ป้าก็อยู่เขียวพันชิรงเก้าหนูอยู่ชิเชียหนูอยู่อยู่ชิรงเก้าจีจีตัวนะสิจะไอพิงแต่นอนเราหนูอยู่ป้าเต่าชิรงเฮียกูรู้เจมิโยแต่ป้อนอะไรกูปื้อเล่ห์ให้นะกูปื้อเล่ห์ให้ตื้ออันเป้มงปลอมงกูมาลิปื้อซื้อเจกูปื้อซอจีมงซื้อเจกูตื้อสามมงเฮาเลยละเจกูปื้อชีเจ้าย่อปื้อชีเจ้าเที่ยวเรากูแต่ป้อย่าเล่นเถอะอันสีใจพี่นั่นแหละเจอยู่ป้าตัวเราอยู่ย่อป้าก็อยู่ชงก็อยู่ได้ตัวโอเคกูกูก้าชิไลจอว่ากำนอนล็อกเฮียตอนเน่ย่อให้เตียแล้วจะเตียจอไอเล็ดล็อกเฮียตอนเน่แต่สีกูม้วนได้นอนตอนเน่ใช่ย่อได้นอนจะไอเล็ดในช่วงนี้นอนนะไอเลนจอมนอนในลูกกับเนี่ยกับซีเลียย่อหอไอพีเนี่ยลูกกับสีบัวจอไอเลนเนี่ยลูกกับซีเลียนะในเนี่ยจะช้าเขาจะจอหน้าซีเลียย่อในจอมยานอจอมตายนะนะจอไอเลนเนี่ยจอว่าป้าตอนไปหยอดสีแน่งย่อป้อนเนี่ยสีชิตเตานะป้อนเนี่ยสีชิตเตาจอไอเลนจอนอสีนี่ที่สีเตาซื้อว่าจะเที่ยวหาลินดาย่อวิเฮเตียจอไอเลนน้อยเฮเตียชิมูป้อนเนี่ยชีเราอยู่ว่าเราป้อนเนี่ยอันความมีปล่อยเที่ยวอยู่ว่าเราป้อนเนี่ยต้องหึซื้อต้องหึซื้อเจียวชิจงเก้าอย่าไปอย่าป้อนเนี่ยต้องหึซื้อเราอย่าชิจงเก้าอย่าเล่นแต่อย่านอนแนะนำเราจีนี่ชีซื้อย่าเฮเตียเรากูใส่อยู่อ้อป้อต่อมาวีก็กูเที่ยนจอลีก็ยังขอเตียวก็ยังขอเตียวตัวเนี่ยเราก็ยังขอเตียวก็อิปเลียกูมาช่วงแต่ละก็นะจอไอเลนนะย่าจอป้าตอนเราไปหยอดสีเน่งซิลิเฮเตียอยู่ลุ้นดอกเจี๊ยบขวายอดตุ้ดสีเน่งที่ลุ้นดอกเจี๊ยบขวายเราเอวัดดอกผิวพันชิ้นงอกเทียต้นชาชิเขียวจงเราเจวัดดอกลุ้นดอกชอบสีเน่งชิตัวเลยอ่ะลุ้นเชี่ยวอยู่มั่วเก๋ลุ้นดอกอยู่ตุ้ดลงก้าวเลยอยู่ตุ้ดป้อนเนี่ยอยู่มั่วชิตเอาก็เต็มที่ตอนนี้อยู่จุยเฮเตียนตอนนี้ปุ้ยอิปเลียสเจน้ำแตกเลยอ่ะวัดดอกในเจต่อในเจลอตาเลยเจวัดดอกอยู่เจอยู่เจเนสันเราอยู่ตุ้ดรู้ปุ้ยเลยเฮเตียนเจเนสันเราอยู่ตุ้ดป้อนเนี่ยปุ้ยแล้วชิอยู่เขาปุ้ยชิตเอาเลยอย่าเล่นตาแนะนำในชิจ่าไอเลนอย่าอย่าสีแดงอ่ะแนะนำในชิจ่าไอเลนในอย่างป้าก่อนในจออันน้ำเสื้อขยายตอนเตาอย่าขยายตอนเตาตัวเลยเจนอยู่ว่าเราเน้นถ้าพ่อเนี่ยปือรู้เชี่ยวตื่นเราเน้นสามารถปือเตาตันทอยอย่าในสารทัศน์เน้นปือสารถ้าพ่อเนี่ยปือรู้เชี่ยวตื่นสารปือก่อนแต่ลิจาเราเน้นปือเตาตันทอยอย่าจะเตี๋ยทองในสีใจเลนน่ะล่ะอยู่ป้าก่อนในจับต้นชาเขียวชงป้าก่อนในจับแซวหนึ่งว่าเขาหรือชงเจว่าเราเน้นอันจับปลาเขาเราตื่นชงอย่าจับเตี๋ยปลาเขาเล่นแต่เตี๋ยทอเปลี่ยนน่ะล่ะอยู่ว่าเรากับปลาเขาตื่นชงอยู่ว่าก่อนหึ่งจีตัวชงจอเตจอตันเตชงก่อนว่าเราอยู่เมื่อชอบ
ต่อยู่มอลุดได้ชอบเลยเจคือนอกคือเฮาได้ชีเราอยู่ชีเช้าเลยเลยอยู่ยิ่งมอลุเชียแต่เขาหมู่ว่าเลยยาเตียอยู่ชีมอลุดได้ชอบเลยเจว่าได้ชีเรายิ่งก็ความชอบยาเล่นดาแนะนำในชีจอสีแดงยาชีจอไอเล็ดจะไอเล็ดนั่นในเช้าตอนสีแดงนอกเจจงชาปลายยาในอยู่ว่าก็ในอยู่มูฟื้นฟูแล้วยาเตียมกระตุ้นตอนอยู่จอเนี่ยสีแดงจอว่าต้อมลุงมากในอย่าหลับหูเล่นได้ยาในอยู่มูอันก็อยู่มาฟื้นฟูมากระตุ้นก่อนหนึ่งว่าเขาหรือชงก่อนต้นชาเขียวชงก่อนว่าเราอยู่รู้ได้ชอบสีนิ่งจากการมองชอบตัวนั้นชาคุ้นสีอยากกูเนาะล้องซานอ่ะเนาะล้องซานกูซาโต้ต้นทอยอยากกูตัวอย่างหัวซาโต้อีตัวเนี่ยเราเนาะจะไปล้องซานก่อนน้ำหอมเทียยาเล่นดาวอีเพียกูมาดิเมสเซดก็เนาะไปอยากสีแดงโซเล่นโซตูย่ะยาเล่ยาเตียเล่ตัวผู้สืบเตียอยู่รุ่นท่อเจี๊ยบขวานเหล่าอยู่จีฉวนมดรุ่นได้ชนท่อปนเนี่ยคือนอกคือเฮาจีมดได้ชอบกันย้อนท่อปนเนี่ยชิลูก็จะเจ้าเชียลีเถาวันหยกควงก็หุ่นเถาเองหยกควงชิปอย่ะยาเล่นได้เถาเนี่ยชิจ่ายเล่นน้ำมูลอยู่มูช้าในยุ่นท่อเจี๊ยบก็เนี่ยแหละก็มูชอบตัวเถาเนี่ยมูชอบตัวเลยเจดีมั่วเกลือเจนเถาเนี่ยตัวรู้ย่ะจะนักเชี่ยเดียกุลาไฮเนาะกุญยาไฮเตียย่ะเอชียเนี่ยสิว่าชิมว่าเมนูอันใดอย่างในกุชเชียเตียอยู่ตีตุปนี่ตั้งทอเทียอย่างในเชียเตียอยู่ตีตุปนี่ตั้งทอเทียไอ้คอเรากุเตียตุปนี่ลูกเจมี่อยู่ชิซองอย่างไอ้คอกุยาเตียตุสีเนี่ยอย่างน้ำเสื้อชิแข็งแห้งอย่างยาเตียเนี่ยจะน้ำเสื้อชิมัวชอเลยเตียอยู่ว่าจะมืออันกุชิทอชิทอจุดให้เตียอยู่มันเมนูอ่ะเตาเทียนะอย่างยาเล่นเดาสีเน่งสาก็อยู่มัวชอน้ำเสื้อแข็งแห้งเล่นเดาเราชิจ่อไอเล็ดอย่างเอาปนี่ชีจอไอพิงแต่นอยาให้เตียเนี่ยชีอีกคู่เนี่ยสีตื้อชีไอเล็ดไอพิงโมล่ะชีตั้งเธออีกคู่นะโมล่ะจะอยู่ป้าก่อนเนี่ยรู้ได้ชอบเราม้วนป้อนเนี่ยรู้เจมี่อยู่นงตัวเจมี่อยู่ทรงตัวเราม้วนจะอยู่โอตอเนี่ยโอตอเราขอที่ขอทรงตัวอย่าจะโอตอเนี่ยมันมีหยวกเตาอย่าโอตอเนี่ยมันมีหยวกเตายงยี่ยาเล่นตาเล่นตื้อไอชีอยู่ในเตชิมันมีหยวกละกูจีสาวเชียเดียช่องตาตัวจะไปหาสูตรดูเลยสุขภาพอย่าไปม้วนจะโอ้ยเราป้าก่อนมันมีหยวกดีให้เตียไปตื้อดูเลยจะจ้องเล่นรอเหล่าแล้วยิ่งเมื่อตอนเมย์หัวทรงแล้วยิ่งเมื่อเมย์หัวใจแล้วลุเชษสาแล้วอย่าให้เล่นแต่ไปเที่ยวมันจะหล่อแนะนำจะแน่ให้เตียในชีโรงแห่งลีเวลีเวลีนายสิลีขอบใจอย่าเล่นแต่อย่าเตียเล่นที่สาเตาจะไอเล็ดไอพิงอย่าแล้วนุ่งกูเตานะนี่เป็นเมื่อได้ชิ้นละนุ่งกูเตาต้องใช่อะไปเที่ยวนะรอด้วยรอด้วยโอเคกูรอทาชอบจังแต่น้อยอ่ะจังแต่น้อยหูให้เตียไอ้ปูนั่นนะไอ้ปูยังให้เจ้าว่าป้าเตาโตป้อนเนียดสีแดงชัวเล่นชัวตูอ่ะจังน้อยอ่ะจังให้เตียป้าเตาเราจังแดงเอ็นอยู่อ่ะจงอยากเตียนจะจ่อยจะจ่อยเตียเตาเตี้ยว่าจงอยากเตียจงแต่เตี้ยจะก้าเตี้ยอ๋อเตี้ยจะป้าเตี้ยจะจ่อเตาชิจงก้องหาคนอยากเตาชิจงก้องอยากเตียนหาคนอยากเตาชิจงเจ้าชีเซ็กซี่อยู่แต่จงขอเตี้ยเราอยู่หาเตาคนอยากชิตาชิโมความมั่นใจเราอยู่ตัวข้างอยากเล่นเตาชิจงไอ้ปูนั่นเลยอยู่โมป้าเราอยู่ก็อยู่อยากเตียเตาเมย์จงก้องถอนเมย์ละชีเตียนในเจลีจงอยากจะให้เตียนนั่นช่วยยั่วเอเจยั่วเกียเอยั่วเตาชิจงก้องนั่นอยากยั่วเตาโมป้าชาเตียนเตาชิจงอย่างไรอยากเนี่ยอีเจ้าว่าหลอกพอพันก็จะไขมันซื้อเจ้าถั่วก็ยั่วละเจ้าว่าเจ้าก็จะไงดุนจู่ตัวก็จะจังเหรอไงจู่ไงจังละเจ้าว่าเจ้าก็รู้ใจมัวในชิ้นในชิ้นจุนจือนะในชิ้นเราก้อนชิ้นจุนจืออย่างในชิ้นเราก้อนชิ้นจุนจืออยู่เจ้าก็ก้อนชิ้นมัวดุนจู่ตัวใช่มัวอันนี้เราอยากเตี้ยจังเนี่ยว่าจะจ่อยใช่มัวดุนจู่แต่แต่สิ่งก็เจออยากเตี้ยเติมเมย์จงก็ซื้อเหรออยากเตี้ยเลยคืออันมัวอาการอยากกูหายอ่ะสาคอก็อยู่ตัวข้างในจ่าก่อนในช่องก็ตัวนั่นเราชี้จะน้อยอ่ะเที่ยงหนึ่งป้าเต่าจะให้เตี้ยจะเช่มือเกดเด้นได้อ่ะจะเช่มือเกดเด้อุตโตจะชอบจะชี้เต่าเช่ช่วงอย่างอีเชียวที่เที่ยงเมย์เลยให้เตี้ยมือห้องหรือเตี้ยจะเช่อุตโตอยู่จะชอบจะช้าเตี้ยแล้วให้เตี้ยช้าช้าอีเชียวจะชอบอีเชียวเตี้ยอยู่จะเช่เต่าเที่ยงอยู่ร้องเตี้ยเจียวเตี้ยจะหยอกเตี้ยร้องเตี้ยเตี้ยจะหยอกเตี้ยอยู่จะเช่มือในเตี้ยอุตโตอยู่ช้าช้าอุตโตอยู่มือชี้เต่าเกดเด้นได้ละชีจอเอ็นปูน้อยอ่ะเอ็นปูเนี่ยจะว่าอย่างมูป้าเราก็ต้องเจียอย่างมู
chào con nó chạy con nó chạy là cá mua rau tua cò anh có trả xe là có chỉ sót cho cháu rau hay chỉ sót cho cháu rau thế giờ thì có bự im hò là con nhói im hò có chỉ lấy bự giờ ấy thắc kỳ có một hao lửa ấy chả có một chỉ tàu nó có chỉ cho nó giờ có chỉ cho anh buồn là nó giờ cho có một vừa đó chỉ là có một tàu thế lúc xưa rồi thì có cho cháu rồi có sẽ xá là có yên chỉ cho nó một là chỉ vừa có tụ khen nó không qua tua thế vừa chỉ đâu có ngăn cản giờ nó vừa chỉ đâu có ngăn cản vừa đâu có không qua tua và có mua cho tua giờ thế người mua sắm đó cho nên thì trong nhà có lúc lúc chỉ vừa học lúc xong giờ vừa xá đó chỉ là vừa xá tàu cá cái người vừa đó chỉ là vừa tàu chỉ cho đi lúc xé xá giờ vừa xá đó chỉ là xá nhau nhau thế nên đó chỉ cho nó vừa vừa tàu vừa mua mà luôn nó dùng sắm mỏng cậu hoa lưỡi son thía ở chỗ này thì lúc sắm mỏng hoa lưỡi son là nó là chỉ cho nó giờ chỉ cho nó dùng ở chỗ có lúc sắm mỏng hoa lưỡi son có xả đất chỉ là xả tao say giờ xả đất chỉ là xả tao mong đại đại đi đế giờ ơi hai lên đời nếu làm nó chỉ cho anh buồn tại nó anh buồn thấy cho qua bắt cháu đây dùng lúc nó chạy trong chắp lại giờ cho tại nó cũng mong hoa lưỡi xuất xuân núi của yên hào nữa của yên hào xuất xuân núi giờ lúc xưa họ đã có nó chạy thân thò có xò lì bao màn bé cho hợp nó cho nó thì chỉ có cho rõ mỏ nhá tu là chỉ có mỗi giờ nó ít nát cho là thò hầu vậy cho là thò hầu chỉ có hầu tại ít nát đã xứ chỉ có chỉ lì nhó rồi đã có chỉ hầu đê thầm đa là xứ giờ có chỉ hầu đê thầm đa nhó rồi đã xứ chỉ thầu có hầu cho nó một ta là yếu cho có tụ khen hoàng khua có vừa hầu lì là có vừa tàu hoàng khua có vừa chính càng lên á chính càng lên có chỉ cho nó một là chỉ nửa sông nửa ba tàu con khua vậy cho nó chia tiền của là hai giờ của những hai đi tiền này yên xong đi tiền đó ít xíu quay tiền thế nó chơi hai tiền trong thọ số xứ để một lời chi trong tiền xí của họ bắt cản cho nên là tiền cho nó nếu như ít cho hàng sớm nếu như ít cho vitamin lo cháo cho uống cho trẻ xứ nếu như ít cho chua và có một sản nhất cho hậu giờ nếu như ít cho măng mai lo nhớ lời một cho lo uo làm bằng lùng đó youtube khen xứ cho nên là lấy thứ họ xả tàu anh bù xả tàu bình kín anh pin anh lệ lớn của tàu giờ nó của tàu thanh thọ nè cũng mua mua cho nên giờ ผมมั่วๆยัดเฮาสุนดูแลสุขภาพแล้วยาให้เตรียมบริษัทบีฮิปเนี่ยยาเตรียมเล่นตึกสาเตาอย่าตึกเราไม่เสร็จเรากูเตาไปจากอาหารเสริมนั่นในตึกกวดผ่านออยลอนแต่พระเจ้าแต่รูปประเทศเลยอ่ะไปเที่ยวริมเจ้าเราหมดแล้วเน่เจ้าเราไปสาก่อนเน่ชายดาวอ่ะเตาชี้ก่อนเตาอันปอบผลเราอยู่รุ่นทัดเจก่อนชงก่อนอยู่ที่ชอบมั่วๆมอยอ่ะอยู่เที่ยวตอนนั้นตอนเฮาอย่าลืมแต่เล่นตึกสาเตาอย่าตึกเรากูไม่เสร็จเรากูนะกูยอดจะหอนครหลวงวิญจันทร์เนาะอยากไปรู้ศูนย์ตั้งยอดจะหอนครหลวงวิญจันทร์เมืองศรีสัตนาคเนาะยันแต่วันบ้านพลศรีนวลยอดให้เตี้ยเล่นตื้อตัวจะหอเวียงน้อยอ่ะไอ้ให้เตี้ยชิวมากความมั่นใจเนาะกูรอใช้เกี่ยวหอศูนย์อยากใช้เกี่ยวหอไปรู้ศูนย์รอรอเตาท่านทอยอ่ะเดี๋ยวผมมาแล้วชิโน่เหรอยายเตี้ยมาแล้วชิโน่เหรอกูหนูเตากูท่านทอนะเมื่อชิโนะแล้วหนูเตาทันทอนะเนื้อซองอย่าเนื้อซองเล็กที่เมื่อชิโนะแล้วหนูเตาอย่าไอพิงไอเลดไอบูมิงกินป้าเท่าจะไปเลยจอป้อนเนี่ยจีนเล็กชัวเล็กชัวตัวอย่ารุ่นแต่นอป้าเตาโตจะหัวให้เตี้ยมอมอเจ้าปลาอย่ามอมอเจ้าปลานอชิเตาหมอหมอหนูชีชายได้เนื้อเออเติบล้ามัวไปยื้อชีเต้าจะชีจะนอนมูเลยอยู่เราก็เติบล้าหนึ่งอยู่เงียบๆชีมาไปยื้อย่ะเที่ยวอยู่เราก็นอนหมอแล้วนอนเต่าหมอเต่าแล้วก็ยิ่งนอนเต่านอนกุศลนอนโจแล้วก็ยิ่งนอนเต่าตันทอย่ะยาเตี๋ยวก็ชีมูเราก็ยับปลาทรงเราก็จะหนูทรงเลยอ่ะเจนี่อยู่เราก็นอนได้ชีแล้วก็นอนเต่ายื้อเชียย่ะจะนอนแล้วหูไอเตี๋ยดีทอกลำไส้อ่ะลำไส้อักเสบแล้วยาไอเตี๋ยก็พออักเสบย่ะในอยู่หมูป้าก็รุ่นท่านเจก่อนชงเราเนาะสภาพกติกก็ชิซ้อมมอก็นอนได้ชีเราเนาะเตาอยู่เชียชีจัดมูชีจัดได้เราชีเตายองยี่อิเชียกูชีจัดได้ยั่วยั่วเพราะชีเนาะมูชีอีเช้าชีจัดได้เตาจืดจืดเชียอย่าเออชีจัดได้จืดจืดเชียอย่าเล่นเตาชีจะนอนมูเราอยู่มูป้าก็ชีจัดได้เราชียองยี่เออชีจัดได้เราชียองยี่ชีจัดได้เตาจืดจืดเชียอย่าอยู่มูชีอีเพียซื้อเราติรอตาวัวเราอยู่ก็เชียร์ยาลินดาเล่นตื้อมั่วอาการสิริไฮเตียรัชจ่าเชียร์ห้องน้ำยั่วยั่วลินดาเราชีป้อนจุนจ้วนนะอยากป้อนจุนจ้วนนะอยากอีป้อวัวอยากมึงดีทอกซื้อนี่อยากอีป้อวัวจงชับเราเลยอยากวัวอยากป้าเตาเป็ดชายดาจ้วนเล่นสตูบีเป็ดจ้วนมันนอซื้อเป็ดจีมันจ้วนยาลินดาแต่ชีนอนึกมั่วจ้วนลันจ้วนเลยอยากมั่วจ้วนลันจ้วนอยู่รุ่นทัดเจก็สะอาดเลยอยากยาลินดาเล่นตื้อชีเตางานจ้วนอยู่รุ่นทัดเจเรากู้อยากจะนอนมึงจ้วน
要他爹他们工作啊，叫我哭着有轮他姐了，要叫我有轮他姐，我有轮个婆呢，到阿些了，哎，你们做真的到了，这头上断了这，你有今要个吃吃的吃了，要别的有么么的，有因三种色有多么色，要领导。古年那么吃饱，我边见的那要帮军装的那要包有么把刀的那要 ，OK， 这个阿拉他做包爱拼命亲自些要。ก็ไอ้พิงแต่น้อยให้ป้อว่าป้าเต่าเราไปอย่าป้อนเนี่ยชนเล่นสุดูสิลี่ให้เตียตัวเตียเจ้าคนอยากได้เราล่อย่าเจ้าคนอยากได้เราล่อเอออุตส่าห์เขาขอเชิญมอย่าเขาเชิญมอย่อยย่อเทียรู้เชื่อเมื่อกี้รู้เลยอุตส่าห์อยู่มอมอย่อยย่อลินดาย่าเออย่าลินดาสีป้อนแต่น้องมูลายอยู่มูนี่อยู่มูขันนี่เจ้าคนอยากได้เต๋อมูขันเจ้าคนอยากได้เต๋อตาเจนี่อยู่มูสร้างนี่เจ้าเกมีย่อก่อนนี่จะก้าทรงต้วนนี่อยู่ชิมัวว่าจันชาตุคูเทียชิมัวคนจะดาวชิมัวเสือลาละจะอยู่ว่าตอนนี้ยกตอกก็เชียร์นี่ชาโลนชาโลชิเชียร์อยู่ตรงก้าวจะทำแต่อยู่ตอนนี้มัวโอกาสมัวตอกไม่หยวยาลินแต่เล่นตือห่อสาวเดียสาคออยู่ตัวแข้งเทียนเราคู่ชิซอเชียร์ได้ย่ะไปจ่ายพิงแต่น้อยไอ้เจ้าว่าช่วยช่องเราป้าตอกเราไปอย่าป้อนเนี่ยโซเล่นโซตัวย่ะตอนนั้นกูตื้อสีจงดีเตี้ยเลยกูเทียจะรอเคลียร์ตอนนี้ให้เตี้ยในสีจงบริจาคย่าเล่นตาเล่นตื้อข้อสาเตาไอพิงนะรอกูไม่เสร็จรอกูเพราะย่าเตี้ยในสาให้เตี้ยโอ้กูสายอยู่อันลูกปิงเกนเทียลูกไอพิงนะย่าในสีลูกนอมูในมูล้างสารพิษแล้วย่าเตี้ยย่าเตี้ยอย่าทะเลาะไอในพิงเคยเขาชั่วอยู่เจ้าคนอยากชิลงก็รอเจ้าคนอยากดูดูเจ้าคนอยากดูฟรีเจ้าคนอยากได้รอรอเลยไอวัวโตอยู่พิงเทียชวนชัวชวนหลวงเจ้ารอนอเจ้ารอเฮาย่าเจ้าว่าเจ้าเขาอยู่ทั้งเจ้ามั่วมั่วชั่วยัดเจ้าเขาเลยเจ้าเนี่ยเขารู้สินชั่วเนาะในอย่างมุ่งจัวอย่างมุ่งจัวเจ้าชั่วยัดเจ้าเขาเลยจัวอย่างสันพินยัดเจ้าเขาตั้งทอเลยเจ้าทำนั่นจัวเนี่ยรู้เจ้าสะอาดตัวเลยเจ้าเนี่ยเขาจะไอพิงนามูอย่างเนี่ยเขาจะไอพิงนามูเลยเจ้าในอย่างมุขคอเกเนี่ยรู้เจ้าไม่หยาบมุขกระตุ้นเนี่ยเจ้าไม่หยาบเที่ยมุ่งตอกเกี่ยนชาตุ้นแต่เต๋อมุขคอเกี่ยมุขขัดเกี่ยอย่างคนอยากดันแต่เต๋อตั้งทอเจ้าในอย่างมุ่งเนี่ยเจ้าไม่หยาบก็ว่าเขาหลือชงมุ่งอยู่มุ่งสร้างด้วยเจ้าเขามุ่งเชี่ยรอเดี๋ยวว่าเจ้าเนี่ยเจ้าอย่างเนี่ยเจ้าคนจะต่อสองก้าวต่อชายย่ะถ้าอยากเตี้ยเนี่ยอยู่รั่วไอพิงซื้อเจ้ารั่วไอพิงนี่ไอรั่วเตี้ยนี่เจ้าอยู่มุ่งเต่าอยู่กุชชนเต่าอยู่มุ่งเต่าอยู่ชนเต่าอยู่มุ่งเต่าอยู่ชาตุนเต่ามาดิรอคอเจ้าหนูจงเป็นซอยย่ะเตี้ยนี่สิคู่น้ำมือโอเคนะนี่สิคู่น้ำมือโอเคละเจ้าหนูป้าเต่าเนี่ยชายป้าเต่าเนี่ยจงเห็นย่ะย่าเล่นเต่าเล่นตื้อห้องมือได้ชีเราคุ้มเสร็จแล้วกูตานะเนี่ยพอมาแล้วชิโน่แล้วมาแล้วชิโน่เจนุกูตอนนั้นจิซอนชายจิซอนแกงใจอ่ะมาแล้วชิเราอุ้นกูเนี่ยพอมาแล้วชิโน่แล้วมาแล้วชิโน่เจนุตอนนั้นสบายดีพี่มาลินเนาะสบายดีเด้อเมื่อสองต้องมาชิมนะเมื่อสองนะเมื่อสองย่อนี่มัวเลยนี่ผมมัวแล้วชิโนกูหรอนี่ผมมัวแล้วชิโนหรอยาเตี้ยเนี่ยชิมัวและชิโน่กูแต่ชิโน่ย่ออีเพียเนี่ยมาช่องตาเรากูแต่ไม่เสร็จละเต้านะช่องตากูแต่ไม่เสร็จนู่กูต่อละเต้าอ๋อกูมาลิเต้แล้วเนี่ยต่อละเต้าย่อแล้วยาเตี้ยพูดเรากูตุ้มเบสต้องละเต้านะกูตุ้มเบสต้องย่อสูนอสูนใช้ใช้อ้อยอีชีอีจั่วย่อพอตัวตั้งต้นแต่เตี้ยย่ออ๋อสูนไปสูนอ้ออ้อยีไปอีไปชี้ย่อยาเตี้ยเนี่ยชิต่อพร้อมยันหูแต่ชิโน่รออีเพียเนี่ยมาพูดเรากูต่อสต้องละเต้าแล้วยาเตี้ยพูดเรากูไม่เสร็จละเต้าตั้งทอย่อย่าลินดาเนี่ยชงแน่อ๋อพอนอไปชินจีลินอสินะเดี๋ยวพอไปหมอแล้วชินจีด้วยเนี่ยชงแน่นะบาย